ไจโย ไจโจ้แก้วเภรี สุภาฤกษ์เกษมศรีผ่องแผ้ว ปัจจามิตรจุ่งลานี้ ปังป้ายไปเน่อ พญาจุ่งกาดแก้วเลิศแล้ว เจียงคาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับ เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 12 เดือนพฤศจิกายน พุทธศักราช 2564 วันนี้เป๋นวันพระ เป๋นวันศีล เป๋นวันเดือนยี่ขึ้น 8 ค่ำ พร่ำว่าเป๋นวันศุกร์ ตี 5 กับ 9 นาที ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า เป๋นเจ้าตังหลาย ฮับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ต้อนฮับทุกท่านเข้าสู่รายการเสียงธรรมแสงอรุณ รายการเสียงธรรมแสงอรุณ ดำเนินรายการโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ณ ตี้สถานีวิทยุแห่งนี้ บ้านทุ่งเรดิโอ 89.50 คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 เวียงป่าเป้าเรดิโอ 90.0 สถานีวิทยุคณะสงฆ์อำเภอฝาง 100.25 มนต์เสียงธรรมอำเภอแม่แจ่ม 106.25 วิทยุชุมชนคนเมืองลี้ 103.75 เสียงธรรมจากวัดจันทร์ 103.50 สถานีวิทยุพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน มหาวิทยาลัยเจียงใหม่ 104.50 สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน FM 100.75 น่านฟ้าเรดิโอ FM 100.25 วิทยาลัยสงฆ์นครลำปาง FM 106.50 แดนดินถิ่นล้านนา 103.50 ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง 95.75 ก็ต้องขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้ได้ฮับสัญญาณ นำรายการนี้ไปสู่ผู้ฟังตางบ้าน เจ๊านี้ก็จะมาอู้เถิงเรื่องของโลกธรรมแปดอย่าง มาเถิงในกู้สุดท้าย คือมีสุขก็ย่อมมีตุ๊กข์ เมื่อวันสองวันก่อนหน้านั้นได้อู้เถิงเรื่อง ก๋านเกิดเป๋นตุ๊กข์ ก๋านแก่เป๋นตุ๊กข์ แล้วก็ก๋านต๋ายก็เป๋นตุ๊กข์ ก๋านต๋ายนี่ภาษาพระว่ามรณะภัย มรณะเป๋นตุ๊กข์ ตี้ว่าต๋ายเป๋นตุ๊กข์นั้นตุ๊กข์จาใดญาติโยม ตุ๊กข์ตั๊ดตี้ไหน ญาติโยมตังหลาย เฮามีแต่กั๋ว กั๋วรวมๆ บ่ได้ซอยย่อยลงไป ศรัทธาญาติโยม ถ้าเฮาจะพิจารณาหื้อละเอียดลงไป แน่นอนว่ามันตุ๊กข์ตั๊ดใดกั๋นแน่ มันก็เลยตุ๊กข์เอานักเข้านักเข้า แต่ถ้าเฮาเซาะหาจุดตี้เกิดของตุ๊กข์แต๊ๆ แล้ว มันก็บ่เต้าใด เหมือนกับคนกั๋วเสือ บ่ากองเอ่ยจื้อเสือ ก็กั๋วเป๋นไปหมดเลยญาติโยม กั๋วตึงหมดของเสือ ตี้จริงถ้าค้นเข้าไปผ่อว่า ตี้ว่าเสือตี้มันดุมันฮ้ายนั้น มันดุมันฮ้ายตั๊ดไหน เฮาก็จะหันจุดฮ้ายของมันลดน้อยลงไป เพราะว่าเสือตี้ว่าฮ้ายนั้นน่ะ หางมันก็บ่ฮ้าย ผิวมัน ขนมันก็บ่ฮ้าย หนังมันก็บ่ฮ้าย ต๋าหูมันก็บ่ฮ้าย เสือนี่มันมีลายพาดกลอน ลายพาดกลอนนี่มันก็บ่ฮ้าย ความฮ้ายของเสือมันอยู่ตี้ไหน มันอยู่ตั๊ดตี้ปากกับเท้าเต้าอั้น แม้ตี้ว่าปากมันฮ้าย จุดฮ้ายแต๊ๆ มันก็อยู่ตั๊ดตี้เขี้ยว ตั๊ดตี้ปากตี้ฟันของมัน แล้วตี้ว่าขาของมันฮ้าย มันก็คงจะฮ้ายตี้อุ้งเล็บของมันนะ อันเนี้ยญาติโยม ท่านผู้ฟังตังหลาย เสือตั๋วเต้าม้า แต่เฮาพิจารณากั๋นหื้อเถิงตี้สุดแล้ว ก็มีจุดฮ้ายอยู่บ่เถิงฟุตอะ ศรัทธาญาติโยม นะ เรื่องตุ๊กข์เพราะความต๋ายนี่ก็เหมือนกั๋น ถ้าเฮาผ่อกั๋นหื้อละเอียดแล้ว จุดตี้ตุ๊กข์แต๊ๆ มันก็ก้อยๆ ลดน้อยลงไป ลดน้อยลงไปเนาะ วันนี้เฮาลองมาทำใจ๋ดีๆ ทำใจ๋ดีผ่อเสือ ทำใจ๋ดีสู้เสือกั๋นเหียสักหน้อย ญาติโยมท่านตังหลาย เกยมานั่งอู้จ๋า ก็ว่าเกยนั่งฟังพระเวลาไปเทศน์งานขาวดำก่อ งานศพงานขาวดำเวลาพระไปเทศน์ หรือบ่อั้นญาติโยมก็อาจจะเกยประสบด้วยตั๋วเอง ไปร่วมงานพ่อง ได้จัดเองพ่อง หรือไปสอบถามหลายๆ คน ญาติโยมท่านตังหลาย คนเหล่านั้นก็เป๋นผู้ตี้อยู่ในก๋านศึกษา มีหลายจั๊นหลายระดับต่างกั๋น แล้วก็มีต๋ำแหน่งแตกต่างกั๋นไป ถ้าเป๋นตังฆราวาสญาติโยมก็ตั้งแต่สามัญชนไปจ๋นเถิงขั้นเป๋นผู้หลักผู้ใหญ่ ถ้าเป๋นพระเป๋นเณรก็ตั้งแต่สามเณรไปจ๋นเถิงพระผู้ใหญ่ ศรัทธาญาติโยม เฮาลองซาวเสียง เฮาลองจัดผ่อเนาะ เฮาประเมินผ่อ ตี้ว่าต๋ายเป๋นตุ๊กข์นั้นน่ะ ใผหันเป๋นอย่างใดพ่อง ความหันของแต่ละคน ก็มาสรุปได้อยู่สี่ประเด็น ญาติโยมตังหลาย สรุปความหันของแต่ละคนนี่นะ เวลาเฮาไปฟังเตสน์งานศพก็ดี หรือว่าเฮาไปฮ่วมงานศพก็ดี หรือบางครั้งเฮาประสบด้วยตั๋วเอง ญาติของเฮา ป้อแม่ ลูกเต้า ญาติปี้น้องเนี่ย เฮาได้เป๋นผู้ประสบด้วยตั๋วเองก็ดี ตี้ว่าความต๋ายเป๋นตุ๊กข์นั่นน่ะ แต่ละคนก็มีความหันแตกต่างกั๋น ก็เลยมาประมวลมาสรุปได้อยู่สี่ประเด็น บางคนว่าตุ๊กข์เพราะกั๋วต๋าย บางคนว่าตุ๊กข์เพราะกั๋วต๋าย ก่อนจะต๋ายนั้นเจ็บก่อน กั๋วเจ็บก่อนต๋าย บางคนตุ๊กข์เพราะเป๋นห่วงคนตังหลัง นะ บางคนก็มีความพะว้าพะวงว่าบ่ฮู้ว่าจากโลกนี้ไปแล้วจะไปอยู่ตี้ไหน จะไปเกิดตี้ไหน นี่ญาติโยมตังหลาย รวมความหันตึงสี่อย่างนี้ ถือว่าเป๋นมรณะตุ๊กข์ ท่านผู้ฟังญาติโยม ประเภทตี้ว่ากั๋วจะต๋าย อันนี้ก็หมายความว่ากั๋วเหมาแบบกั๋วเสือตึงตั๋วเลย อย่างตี้ว่ามาเนี่ย นะ เรื่องของเรื่องก็คือว่า ตั๋วยังบ่ต๋าย หรือความต๋ายยังบ่มาเถิงตั๋ว ก็กั๋วไว้ล่วงหน้า ก็เลยเป๋นตุ๊กข์ คนตุ๊กข์แบบนี้นี่เป๋นน่าอินดูน่าสงสาร แล้วก็ตุ๊กข์เมินนะ ยิ่งอายุยืนเต้าใด อายุนักเต้าใดก็ตุ๊กข์เมินเต้าอั้น ตุ๊กข์นักเต้าอั้นเนาะ คือตุ๊กข์จ๋นกว่าจะจากโลกนี้ไป คนตังหลายเหล่านี้ตุ๊กข์เพ เพราะว่ากั๋วความต๋าย แถมกลุ่มนึ่งตุ๊กข์เพราะกั๋วเจ็บก่อนต๋าย อันนี้บ่ตรงประเด็นเต้าใด เพราะบ่ใจ้เรื่องตุ๊กข์เพราะต๋าย แต่เป๋นเรื่องตุ๊กข์เพราะเจ็บ อันนี้ก็ยกไป ก้อยมาอธิบายแถมกำ ต่อมากลุ่มตี้ว่าตุ๊กข์เพราะเป๋นห่วงคนตังหลัง อันนี้ก็พิจารณาผ่อก็ยิ่งตุ๊กข์เข้าไปแถม นะ แล้วก็ห่างออกจากตั๋วเก่าไปแถม ก๋ายเป๋นตุ๊กข์ในเรื่องของคนอื่นไปเหีย แถมกลุ่มนึ่งตี้ว่าตุ๊กข์เพราะกั๋วต๋ายแล้วบ่ฮู้ว่าจะไปอยู่ตี้ไหน ไปเกิดตี้ไหน อันนี้ก็ตุ๊กข์เลยต๋ายไปเหียแล้ว แตนตี้จะตุ๊กข์กับก่อนต๋าย หรือว่าตุ๊กข์ขณะต๋าย อันนี้ซ้ำตุ๊กข์เลยต๋ายไป ก๋ายเป๋นตุ๊กข์เพราะบ่ฮู้ว่าจะไปเกิดตี้ไหน ปัญหาก็เลยเกิดขึ้นมา ป้อแม่ศรัทธาญาติโยมตังหลาย เอาละ เมื่อเฮามาฟังกั๋นเถิงตั๊ดนี้ พิจารณาผ่อก็ หนักเข้าไป จะหาตี้ตุ๊กข์บ่ปะ ญาติโยมท่านผู้ฟังก็ลองกึ๊ดผ่อก่อ ว่าท่านตังหลายควรจะตุ๊กข์ตี้จุดไหน กึ๊ดเข้านักๆ ก็บางทีก็มาตุ๊กข์ตี้ใจ๋อะ เมาะมันเซาะหาบ่ปะ บ่ฮู้ว่าจุจะตุ๊กข์ตรงไหนตั๊ดใด นะ ก๋านตี้หาทำเลตี้จะตุ๊กข์มันบ่ปะ จ้วยเยียะหื้อความตุ๊กข์ในใจ๋น้อยลงไป ตึงวันนี้เฮากั๋วกั๋นแบบคลุมถุง คือเอามาคลุมตึงหมดนี่ ศรัทธาญาติโยม เมื่อคนตี้จะตุ๊กข์บ่ปะอย่างอี้ เฮาก็ลองย้อนปิ๊กไปตางเก่าเหียสักหน้อย บางทีอาจจะปะพ่อง คือเฮาไปกึ๊ดเถิงอาก๋านตี้ว่า อาก๋านต๋ายแถมกำ ตี้ว่าต๋าย ต๋าย ต๋ายเนี่ย เอาขณะไหนเป๋นเกณฑ์ ว่าตางฝ่ายวัตถุ กาว่าฝ่ายโลก พิจารณาหลายจั๊น โดยจาวบ้านทั่วไป ไปก๋ำหนดเอาลมหายใจ๋ ถ้าบ่หายใจ๋แล้วก็ฮ้องว่าต๋าย นี่ ยังจะถามเถิงเวลาต๋ายของใผ ใผคนโบราณนี่ก็ เปิ้นจะถามเถิงว่า สิ้นลมเมื่อใด อี้เนาะ ซึ่งหมายเถิงเวลาต๋ายนั้นเนาะ ญาติโยม ผู้มีความฮู้ความชำนาญกว่านั้น เปิ้นก็จะไปก๋ำผ่อตี้ตั๋ว ถ้าตั๋วยังมีความอุ่นเนาะ แม้สิ้นลมไปแล้ว เปิ้นก็ยังถือว่ายังบ่ต๋ายแต๊เตื้อ อาจจะฟื้นขึ้นมาแถมอยู่ แล้วก็มีตั๋วอย่างอยู่นัก แพทย์แผนปัจจุบันนี่เปิ้นถือเอาชีพจรนี่เป๋นเกณฑ์ก๋ำหนด ตางศาสนาเปิ้นก็มุ่งเถิงร่างก๋ายเป๋นตั๋วก๋ำหนดว่า ลมปราณคือลมหายใจ๋ ศรัทธาญาติโยม ยกตั๋วอย่าง อย่างศีลข้อตี้ว่า ปาณาติปาตาเวรมณีเนี่ย เปิ้นก็แปลว่า เจตนาเว้นจากก๋านทำร้ายสัตว์ ตี้มีปาณะหื้อตกล่วงไป ปาณะคือลมปราณเนี่ย ท่านผู้ฟัง ความหมายก็คือ ถือเอาความเว้นจากก๋านฆ่าสัตว์ อันนี้อู้เถิงตางร่างก๋าย ทีนี้ถ้าเฮาอู้ตึงร่างก๋ายตึงใจ๋รวมกั๋น จุดตี้ฮ้องว่ามรณะแต๊ๆ น่ะ อยู่ตี้จิตออกจากร่าง ตั๊ดตี้จิตขาดจากร่างเดิม เนี่ย ฮ้องว่ามรณะ ถ้าจะเปรียบเทียบกับคนตี้ละบ้านละจอง ก็คงได้แก่ ต๋อนตี้เขากระโดดออก คือป๊นจากบ้านออกไป ท่านผู้ฟังญาติโยม มรณะหรือว่าความต๋ายตี้เฮากั๋วกั๋นมาจ๋นเถิงปัจจุบันนี้ จ๋นเป๋นตุ๊กข์เป๋นฮ้อนนี้ ก็คือขณะจิตเดียวน่ะ แป๊บเดียว ตัดตี้ขณะจิตขาดจากร่างก๋ายเต้าอั้น ขณะจิตต๋อนนี้มันแป๊บเดียว จ๋นบ่สามารถจะก๋ำหนดด้วยเวลา อาจจะเป๋นหนึ่งในล้านของวินาทีก็ได้ อาก๋านอื่นตี้เกิดก่อนขณะนี้ก็เป๋นเรื่องก่อนต๋าย แล้วอาก๋านใดๆ ตี้เกิดหลังจากนี้ก็เป๋นเรื่องหลังต๋าย เฮาตังหลายนึกเถิงความดับของไฟ สมมุติว่าเฮาต๋ามเตียน เฮาจุดเตียนไขไว้เล่มนึ่ง เตียนไขเล่มนี้ก็แจ้งขึ้น แจ้งขึ้น แล้วมันดับปุ๊บกำเดียว อย่างเฮาเอาลมไปเป่า เฮาเอาปากเป่าปุ๊บ ไฟดับกำเดียวเนี่ย ต๋อนนั้นก็บ่มีแสงสว่างละนะ ถ้าจะถามว่าความดับของเตียนอยู่ตั๊ดใด จุดไหน หรือขณะไหน เฮาก็ตอบว่า ขณะตี้แสงไฟมันขาด มันดับปุ๊บปั๊บไปเลย แสงไฟตี้มีมาก่อนนั้นก็เป๋นอาก๋านก่อนดับ ตั๋วดับแต๊ๆ ก็คือขณะตี้ตั๋วต่อระหว่างแสงสว่างกับความมืดนั้น อันนี้เป๋นอาก๋านตี้ใจ๊เวลาปรากฏเพียงประมาณหนึ่งในปันของวินาที อาจจะบ่เถิงละ ขณะตี้จิตเป๋นมรณะ อันตี้จริงนี่ญาติโยม ก็เหมือนความดับของไฟนั่นน่ะนะ บ่มีอะหยังมากมายนะ งานตี้เฮากั๋วมาเป๋นเวลาสิบสิบปี๋นั่นน่ะ เอาเข้าแต๊ๆ แล้วเนี่ย ใจ๊เวลาทำเพียงบ่เถิงวินาทีด้วยซ้ำ เอาละญาติโยม เฮามาเจอจุดต๋ายกั๋นแล้ว ตี้ว่ามรณะ มุ่งเถิงอาก๋านของจิต ทีนี้เฮาลองพิจารณากั๋นผ่อแถมว่า ขณะตี้เกิดอาก๋านตี้ใจ๊เวลาเพียงหนึ่งในล้านของวินาทีน่ะ อาก๋านของจิตของเฮาน่ะเป๋นอย่างใด บางทีมรณะตุ๊กข์นี่มันอาจจะซุกซ่อนอยู่ตี้ไหน เนี่ยเปิ้นเถิงหื้อเฮาฝึกกั๋นนะ หื้อเฮาเพียร เฮาฝึก ตั้งอยู่ในความประมาท จะไปประมาทในชีวิต จะไปประมาทในวันเวลา จะไปประมาทในวัย หื้อหมั่นเจริญมรณานุสติ เนี่ยเปิ้นหื้อหมั่นเจริญ หมั่นพิจารณาไป เพราะว่าจะไปใจ๊ในวินาทีนั้นน่ะ อาก๋านของจิตขณะตี้ต๋ายเป๋นอย่างใด แม้จะฮู้ว่าความต๋ายแต๊ๆ แล้วคือจุดตั๊ดนี้ ศรัทธาญาติโยม ขณะจิตสุดท้ายของคนตี้ต๋ายนี่มีอารมณ์อย่างใดกั๋นแน่ อันนี้ก็เป๋นเรื่องลึกลับนักปอสมควร ก็บ่ล่ำตี้จะหันตำรับตำราอะหยังตี้ไหน หรือว่าบันทึกของคนตี้เกยไปเถิงจุดนั้นมาแล้วก็บ่ล่ำจะมี มีก็มีน้อย ทีนี้ก็เป๋นเรื่องของคนเป๋น บันทึกแตนคนต๋ายนะ ซึ่งเป๋นเพียงก๋านคาดคะเน ก๋านคาดเดาว่าน่าจะเป๋นอย่างนั้น น่าจะเป๋นอย่างนี้ ส่วนคนต๋ายก็ต๋ายไปเสียแล้ว มาเล่าหื้อใผฟังก็บ่ได้ หมดตางตี้จะติดต่อกั๋นเด็ดขาด อย่างเฮาต้านตังหลาย เฮายังติดต่อกั๋นได้โทรศัพท์ วันนี้สัญญาณบ่มี วันนี้แบตเตอรี่หมด แถมวันนึ่งก็ยังติดต่อได้อยู่อะ แต่คนต๋ายนี่คือโทรศัพท์ก็คือใจ๊บ่ได้เลย ติดต่อบ่ได้เลย บ่มีสัญญาณเลยนะ ศรัทธาญาติโยม ทีนี้เฮามาผ่อตำรา ก็ฮู้สึกว่าอู้ไว้รวบรัด อย่างคัมภีร์วิสุทธิมรรคนี่ ญาติโยมลองไปเปิดผ่อเน่อ คัมภีร์วิสุทธิมรรค ภาค 3 หน้า 33 นี่นะ เปิ้นก็อธิบายไว้เพียงแต่ว่า มโนวิญญาณธาตุ มีอกุศลวิบากเป๋นเหตุ ถือเอากรรมนิมิต หรือว่าคตินิมิตอย่างใดอย่างนึ่ง ซึ่งตั้งอยู่เฉพาะหน้าในเวลาต๋ายเป๋นอารมณ์ แล้วไปด้วยอำนาจปฏิสนธิ อันนี้ปรากฏอยู่ในคัมภีร์วิสุทธิมรรค เปิ้นได้กล่าวไว้อย่างนี้นะ ยกขึ้นมาเป๋นหัวข้อมาประกอบ ก็เปิ้นก็ว่าอย่างเนี้ย ซึ่งยังบ่มีรายละเอียดเนาะ รายละเอียดความฮู้สึกตางเวทนา ว่าตุ๊กข์หรือบ่ตุ๊กข์ ศรัทธาญาติโยมท่านสาธุชน ก็ยังปอจะเปิ้งได้อยู่เนาะ เอามาพิจารณา เอาอย่างคนตี้ฆ่าตั๋วต๋ายแล้วก็ถูกแก้ไขหื้อฟื้นนี่เนาะ คนกิ๋นยา คนอะหยังต่างๆ แล้วก็บ่เถิงคราวอะ แล้วก็เปิ้นจ้วยหื้อฟื้น เพราะว่าก่อนจะต๋ายมีเวลาเตรียมตั๋วเสร็จสรรพเรียบร้อยนะ ทีนี้แล้วก็ยังฟื้นมาเล่าหื้อฟังได้นะ แม้จะถือว่ายังบ่ต๋ายแต๊ แต่ก็นับว่าใก้แดนต๋ายมาแล้ว ทีนี้ก็มาพิจารณา ศรัทธาญาติโยม มีก๋านได้เขียนตำรับตำราอะหยังออกมาก็ดี มีผู้มาบรรยาย ศรัทธาญาติโยม มีเอกสารหลายๆ ชิ้นตี้ปรากฏหื้อหัน ศรัทธาญาติโยมท่านผู้ฟังหลายท่านก็คงจะได้ติดต๋าม ได้อ่าน หรือว่าได้ฟังมา อย่างเมื่อวี่เมื่อวานบางวันก็จะได้เปิดเนาะ เทปอาจ๋ารย์ยอดหื้อญาติโยมเขาฟัง ก็เปิ้นว่าเรื่องเล่าจาวบ้านก็มีเหมือนกั๋นเนาะ เนี่ย บันทึกก๋านอู้ บันทึกก๋านประสบเหตุ ศรัทธาญาติโยมท่านสาธุชน แล้วก็คนเหล่านั้นไปใจ๊ผลกรรมจะใด ไปใจ๊กรรมใจ๊เวรจะใดอะ ศรัทธาญาติโยมนะ ท่านผู้ฟังทั้งหลาย มรณะตุ๊กข์นะ เป๋นสิ่งตี้เฮาจะต้องมาพิจารณานะ เฮาจะพิจารณาคือว่า แต๊ๆ แล้วเนี่ย เฮาตังหลายยังบ่อยากต๋ายเนาะ แต่ตี้นี้ตั๋วเฮาเกิดจะต๋ายขึ้นมา ทั้งๆ ตี้ยังบ่อยากต๋าย เฮาก็จ๋ำเป๋นจะต้องจ๋ำอกจ๋ำใจ๋ไปนะ อันเนี้ยความตุ๊กข์มันอยู่ตรงนี้ ตุ๊กข์ตี้ถูกบังคับหื้อไป ละอ่อนกั๋วหมอฉีดยา แต่ว่าโดนคนใหญ่บังคับหื้อฉีด ก๋ำแขนก๋ำมือไว้ ก็ต้องจ๋ำใจ๋ฉีดนะ ก๋านตี้ต้องจ๋ำใจ๋ทำนั่นน่ะ ญาติโยม ใผๆ ก็บ่อยากต๋าย แต่เมื่อความต๋ายมันจะหื้อเฮาต๋ายแต๊ๆ เฮาก็ต้องจ๋ำใจ๋ยอม มันตุ๊กข์ตั๊ดเนี้ย ญาติโยม ขัดใจ๋ก็บ่ได้เนาะ ขนาดว่า โอ้ บ่อยากจะต๋ายสักหน้อย บางทีก็มรณะภัยนะก็มาบีบบังคับ ทีนี้คนตี้เปิ้นอยากต๋ายด้วยสมัครใจ๋ เถิงกับต้องหาวิธีจะทำหื้อตั๋วเองต๋าย ตุ๊กข์หรือบ่ตุ๊กข์เนี่ย เพราะว่าเขาบ่ได้จ๋ำใจ๋ต๋ายนะ ศรัทธาญาติโยมท่านสาธุชน คนตี้ทำร้ายตั๋วเองหรือว่าฆ่าตั๋วต๋ายนี่ตุ๊กข์นักกว่าคนตี้ต๋ายคนเดียวนะ ตุ๊กข์จ๋นต้องฆ่าตั๋วต๋าย ตี้ฆ่าตั๋วต๋ายนั้นน่ะ ความจริงนี่เป๋นเนื้อแต๊ของความกึ๊ดก็คงจะบ่อยากต๋าย แต่ทีนี้หันว่าโลกมันโหดร้ายเหลือเกิน ตุ๊กข์เหลือเกินนะ ตุ๊กข์จ๋นทนบ่ได้ ก็เลยต้องแข็งใจ๋ไป สมมุติว่ามีคนคนนึ่งเตียวอยู่ในป่า แล้วก็โดนเสือไล่ เสือนี่มันจะตะครุบกิ๋นเป๋นอาหาร คนคนนั้นก็ล่นไปอย่างสุดก๋ำลังสุดแฮงเกิด เสือก็ไล่ตวยบ่ลดละ ล่นไปล่นไป ไปเถิงฝั่งแม่น้ำ มีต้นไม้ใหญ่ ก็เลยขึ้นไปบนต้นไม้หวังจะหนีเสือ แต่ขึ้นไปบนต้นไม้ กลับไปปะใส่งูใหญ่นะ งูตั๋วนั้นก็ชูหัวขึ้นแลบลิ้น เตรียมตี้จะเล่นงาน คนคนนั้นก็ฮู้สึกว่า เออ ตี้เปิ้งจะไปเปิ้งหยังตี้ไหนตังใดดี ก็ผ่อลงไปในแม่น้ำ จะโดดลงน้ำ เออ จระเข้อ้าปากรอหั้นนะ แต่เพราะก้าตี้ว่าเป๋นคนหมดหนตางนี่นะ ศรัทธาญาติโยม ปื๊นดินก็ปะเสือ บนต้นไม้ก็ปะงู จะลงน้ำก็ปะจระเข้ เหลืออยู่ตางเดียว อ้าว ศรัทธาญาติโยมก็เลยตัดสินใจ๋ลงตางน้ำดีกว่า ตัดสินใจ๋กระโดดลงน้ำ ก็โดนจระเข้งับไป นี่ ศรัทธาญาติโยม อย่างนี้เฮาจะหันว่านายคนนี้ แกก็มีความภูมิใจ๋ตี้ได้หื้อจระเข้กิ๋น ก็บ่มีความภูมิใจ๋หยังนะ แต่เป๋นความจ๋ำใจ๋จ๋ำยอมตี้จะต้องทำอย่างนั้น คนตี้ทำร้ายตั๋วเองฆ่าตั๋วต๋ายก็เหมือนกั๋น เขาถูกความตุ๊กข์ไล่ต้อนอยู่ในโลกอย่างบ่ปราณี ถูกความจ๋นเล่นงาน กู้ฮัก ทำหื้ออกหัก นะ กฎหมายเอาโต้ษ ป้อแม่ลุมด่า นะ เขาก็ผ่อโลกหันความตุ๊กข์ทั่วแผ่นดิน ก็เลยกึ๊ดจะหนีโลกหนีชีวิต เมื่อหนีชีวิตจะไปตี้ไหน ก็จะต้องไปเซาะหาความต๋าย มันมีอยู่ตางเดียว คนเฮานั้นนี่ญาติโยม สำคัญตี้ใจ๋ เมื่อตัดสินใจ๋หนีจากโลกไปแล้ว เมื่อถูกมรสุมเล่นงานอย่างหนัก ระบบประสาท ระบบความคิดก็วิปริต ใจ๋ก็ถูกโมหะครอบงำ มันผิดไปนะ หันผิดเป๋นชอบ หันตุ๊กข์เป๋นสุข เหมือนคนตี้ตุ๊กข์ใจ๋เข้า ตุ๊กข์นักเข้า ตุ๊กข์เข้า จ๋นไข้หัวออกมาน่ะ ตุ๊กข์เกินน่ะ ศรัทธาญาติโยม ต๋ามตั๋วอย่าง คนตี้ได้ฆ่าตั๋วต๋ายอย่างตี้อู้มาแล้ว ญาติโยมท่านผู้ฟังก็คงจะจ๋ำได้ว่า ในสภาวะนั้นเนี่ย เขามีอาก๋านดับวูบขึ้นมาในจิตสองครั้ง ครั้งแรกก็คือ ดับแล้วฝันว่าขึ้นรถรางไปตี้หั้นตี้นี่ ขึ้นรถไฟรถทัวร์ เหมือนจะไปใผคนใดคนนึ่ง ใผก็บ่ฮู้ บางทีอาจจะเป๋นคนฮู้จักกะ คนบ่ฮู้จักกะ ปาไป ปาเฮาไป ไปติ๊กๆ ไปตางหน้าติ๊กๆ อันนี้ดับไปต๋อนนั้น ครั้งตี้สองก็ไปดับตั๊ดตี้จุดของมัน แล้วก็จ๋ำอะหยังบ่ได้ ตั๋วนี้จะปรากฏในตางจิต ท่านผู้ฟังญาติโยม ดับครั้งแรก คือจิตนี่ตัดอารมณ์เข้าภวังค์ แล้วก็ความฝันเป๋นภาพในภวังคจิต แล้วก็ดับครั้งตี้สามสุดท้าย ตุ๊กข์จ๋นจ๋ำอะหยังบ่ได้นี่ ศรัทธาญาติโยมท่านสาธุชน วันต่อไปก็จะเอามาอู้หื้อแถม เนี่ย เรื่องราวของมรณะตุ๊กข์ ผ่อเวลาแล้วต๋อนนี้ เวลาขณะนี้ ตี 5 กับ 39 นาที ก็ตี๋เป๋นตี 5:40 เนาะ วันนี้ก็ขออยู่กับญาติโยมเถิงเวลาเต้าอี้ก่อน เพราะกั๋นเดี๋ยว 6 โมงป๋ายสักหน้อย ก็จะได้ลงศาลา ปั๋นศีลปั๋นปอนหื้อศรัทธาเนาะ วันนี้วันตี้ 12 วันพูกญาติโยมว่างเว้นก็ขอเจริญปอนเนาะ จะมาช่วงเจ๊าก็ได้ จะมาช่วงบ่ายก็ได้ แต่พิธีมีบ่ายโมงเกิ่ง ถ้าเฮามาช่วงเจ๊าเฮาก็มาตาน แล้วเฮาก็ทยอยกลับบ้าน ก็เจริญปอนเนาะ วันตี้ 13 วันพูกตี้วัดปากตางเจริญ งานกฐิน แล้ววันตี้ 14 นั้นก็ตี้วัดม่อนห้วยแก้ว เปิ้นจุลกฐินนะ เปิ้นก็เริ่มตั้งแต่ 5 โมงแลง วันตี้ 13 17 นาฬิกา 5 โมงแลงนะ ญาติโยม แล้วก็ 14 นั้นก็ตลอดทั้งวัน ภาคเจ๊าเปิ้นจะยก ฉัตรซุ้มประตู๋โขงวิหาร แล้วก็ภาคบ่ายก็ตอดถวายผ้ากฐิน ตี้วัดม่อนห้วยแก้วเนาะ วัดอื่นๆ ก็มี ก็ฟังตุ๊ลุงยอง ฟังต้านชัยวัฒน์ 19 ก็น้ำเพ้อพระ แล้วก็วัดหลายๆ วัดเนาะ วัดน้ำเพ้อพระบ้านโฮ่ง บ้านโฮ่งละปูน วันตี้ 19 วันเดือนยี่เป็ง ยี่เป็งวันตี้ 19 เนาะ 19 พฤศจิกายน จากนั้นก็ โอ้ ก๋านงานก็คงจะลดลงไป แหมกำก็ธันวา แหมกำก็ปี๋หน้า ความจริงก็เปิ้นก็มีงานกั๋นกู้ตี้นะ ตี้เฮาบ่ฮู้ก็บ่ดาย เวลาเฮาเปิดวิทยุฟังหันเปิ้นอู้เปิ้นข่าว โอ้ วัดเหนือวัดใต้มี บ้านนั้นบ้านนี้เปิ้นตึงมีกั๋นกู้ตี้กู้แห่งเนาะ งาน โดยเฉพาะเทศกาลกฐินนี่เปิ้นก็ตึงมีนะ ศรัทธาญาติโยมต้านสาธุชนเนาะ เอาละ ก็หันว่าเวลาปอสมควร ก่อนตี้จะวางสายโทรศัพท์นี้ ก็ประชาสัมพันธ์แถมสองงาน เดือนธันวาคมปู้นเน่อ ศรัทธาญาติโยม เดือนหน้า วันตี้ 8 9 10 11 นะ 8 9 10 11 นี่ ตางคณะสงฆ์ตี้เปิ้นไปร่วมคิดร่วมสร้างสานต่อปณิธาน สานต่อความคิดกำกึ๊ดของครูบาอาจ๋ารย์เก่าก่อน เปิ้นได้ไปร่วมกั๋น ตึงคณะศรัทธา ตึงเจียงใหม่ ตึงเจียงฮาย ตึงกู้ตี้ทั่วทุกสารทิศ ได้ไปสืบเจตนาของพระเดชพระคุณท่านเจ้าคุณพระสุนทรปริยัติวิกรม หรือว่าท่านเจ้าคุณมหาทรัพย์นรินโท แล้วก็พระเดชพระคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ อดีตเจ้าคณะอำเภอดอยสะเก็ด ซึ่งพระเดชพระคุณทั้งสองรูป เปิ้นได้ตั้งเจตนาตี้จะร่วมคิดร่วมทำพัฒนาม่อนพระศรีสองเมือง เริ่มตั้งแต่ปี๋ 2520 แล้ว มาจ๋นเถิงปัจจุบันก็ 44 ปี๋ ก็มาสมดังเจตนาของครูบาอาจ๋ารย์เก่าก่อน ในก๋านสร้างศาลาประดิษฐานพระศรีสองเมือง บ่าเดี่ยวนี้ก็เรียบร้อยแล้ว สิ้นทุนทรัพย์ไป 800,000 กว่าบาท ตึงห้องน้ำ ตึงอะหยังทุกหลายอย่างเนาะ 800,000 กว่าบาท โอ้ เนี่ยมาแป๋งต้านอาจ๋ารย์ก็มันขึ้นดอยแถมบ่ใจ้เอาเครื่องจักรกลไปได้ คนทั้งนั้น ปูนหินดินทรายใจ๊คนขน แล้วก็บ่ได้ใจ๊เทคโนโลยี บ่ได้ใจ๊เครื่องจักรกล เป๋นตังลุ่มนี่ก็แมคโครขุดนะ ตังปู๊นเปิ้นบ่หื้อ เพราะว่าเป๋นอยู่ในเขตอุทยาน ถ้าใจ๊คนเฮาทำนี่ได้นะ ก้อยเยียะก้อยทำกั๋น โอ้ ได้ปี๋ป๋าย เฉพาะศาลาหลังนี้ บ่าเดี่ยวนี้ก็ประมาณ 99 เปอร์เซ็นต์ เฉพาะศาลา ต่อมา เจตนาครูบาอาจ๋ารย์เปิ้นก็ใค่ประดิษฐานเจดีย์หื้อคนได้ไหว้ได้สา ใจ๊จื้อเจดีย์ศรีสองเมือง โดยเปิ้นจ๋ำลองเอาดอยตุงมา เมืองเจียงฮาย แล้วก็จ๋ำลองเอาดอยสุเตพมาเป๋นเมืองเจียงใหม่ มาประจบกั๋นตี้ม่อนดอย ระหว่างรอยต่อเจียงใหม่เจียงฮาย ตี้ดอยนางแก้วหั้น คนก๋ายไปก๋ายมาก็จะได้ไหว้ได้สา ตั๋วนี้ก็จะเป๋นมรดกตกทอดไปเถิงหื้อลูกหลานได้กล่าวขานอู้เถิง ก็เหมือนเฮาอู้เถิงครูบาอาจ๋ารย์เก่าก่อน เหมือนเฮาอู้กั๋นนี่แหละ ต่อไปตังหน้าเนาะ หมดเจ้นเฮา เสี้ยงรุ่นเฮา ลูกหลานตังหลายแหม 100 ปี๋ 200 ปี๋ไปหน้า เขาจะกล่าวขานอย่างเฮาอู้กั๋นอย่างนี้แถม ฉะนั้นบ่าเดี่ยวนี้ใก้จะปวละมวลดีแล้ว ครูบาอาจ๋ารย์เปิ้นก็จะเข้ากรรมอันนี้โดยสมัครใจ๋ โดยอาสาสมัคร บ่มีใบนิมนต์ แล้วก็บ่ได้บังคับใผ แล้วแต่ใผจะไป จะกี่ต๋นก็บ่เป๋นหยัง แต่อาตมาก็ไปอยู่แน่นอนเนาะ 8 เถิง 11 เดือนธันวานะ อันนี้เข้ากรรมปฏิบัติธรรมเนาะ อุทิศบุญ แผ่เมตต๋า โอ้ มันม่วนเข้ากะมาสวดมนต์ เมื่อเจ๊าสวดโยโกฮ้อง เมื่อค่ำมาก็สวดมนต์โยโกฮ้อง เมื่อมี่เมื่อวันเฮาปิ๊กวัดแล้ว เฮาก็เยียะก๋านทำงานตี้หั้น เพราะว่าช่วงเข้ากรรมก็ลวดเตรียมงานตวย วันตี้ 12 นี่เปิ้นจะบรรจุพระบรมสารีริกธาตุ 12 ธันวา ส่วนป้อแม่ศรัทธานี่ก็เปิ้นจะเปิดป่องไว้หื้อ เปิ้นจะแป๋งป่องไว้ เฮาขึ้นไปบนก็ได้ ถ้าเป๋นป้อจาย แม่ญิง เฮาก็เอามาใส่โอ่งใส่ไหอยู่ตังลุ่ม อันนี้เฮาก็เอาไปใส่ ช่วงระหว่างตี้เปิ้นเข้ากรรมมาวี่มาวัน เปิ้นจะเตสน์ธรรมกั๋นตวย ตึง 4-5 วันนี่นะ ภาคเจ๊านึ่งผูก ภาคบ่ายนึ่งผูก เตสน์ธรรมแล้วก็เอาพระเอาหยังไปบรรจุในโอ่งในไห ถ้าบ่มีก็ไปปู๋จาเอาตี้ปู๊นเอาเนาะ เกียมไว้อยู่ 10,000 องค์นะ พระรอดพระคง เฮาก็ปู๋จาเอาพระรอดสามองค์ พระคงสามองค์ เอาไปจ่อมเจดีย์สามองค์ เพราะว่าดอยตุงมีสอง ดอยสุเตพมีนึ่ง นะ ระหว่างวันตี้ 8 เถิงวันตี้ 11 ส่วนงานเปิ้นมีวันตี้ 12 ก็เป๋นวันศีลเนาะ เดือน 12 วันตี้ 12 ถ้าเฮาจะปิ้นกั๋นก็ 12 กับ 21 เนาะ กุนแม่มี 12 กุนป้อมี 21 นี่นะ เนาะ ญาติโยมต้านตังหลาย วันอาทิตย์ตี้ 12 ก็ฝากเจิญจวนไปร่วมกั๋น ก็ไปบรรจุตวยกั๋น บรรจุด้วยมือตั๋วเองนะ ลูกเล็กเด็กแดง คนเฒ่าคนแก่ เฮาจะไปอ้างว่า อัน โอ้ บ่มีเวลา ก็ตึง 4 วันก่อน ไปวันใดก็ได้ โอ้ มันกั๋วโควิด เฮาก็ทยอยไป เฮาบ่ได้ไปชุมนุมกั๋นนักกั๋นหลายหรอก ไปวันตี้ 8 เมื่อไงก็บ่ใจ้มีใผ เผลอๆ ก็มีแค่หมู่เฮา ไปวันตี้ 8 เมื่อตอนก็บ่ใจ้มีใผ มันไปคนละเวลา พ่องก็ไป 8 โมง พ่องก็ไป 9 โมง ทยอยไป ทยอยไป ไปเถิงก็เอาพระเอาครัวหยังจ่อมหม้อจ่อมโอ่งแล้วก็ปิ๊กบ้าน จะห่อข้าวก็ไปก็กิ๋นใผกิ๋นมัน ห่อข้าวไปคนเดียว บ่มีโฮงตาน บ่มีหยังเนาะ ช่วงวันตี้ 8 เถิง 11 นี่นะ ส่วนญาติโยมใผว่า เออ เฮาจะไปเลี้ยงเพล จะถวายพระ เฮาก็ไปก่อนเพลเหียหน้อย ช่วงนั้นตี้เปิ้นเข้ากรรมกั๋นนะ อันนี้ก็แจ้งเจิญจวน อันนี้ลวดบอกหื้อปี้อ้าย แต่ว่าก็เปิ้นถาม อาตมาก็ว่าจะหื้อรายละเอียดไปวันไหนน้อยๆ เนาะ วันพูกถ้ามีเวลาก็จะมาหื้อรายละเอียดแถม อย่าสงสัยก็ถามมา แล้ววันตี้ 9 มกรานี่ก็ ตางสถานี 104 เปิ้นจะทำบุญสถานีห้องส่งใหม่ เปิ้นย้ายตี้แล้วเนาะ เปิ้นย้ายตี้มาทำก๋านได้ปี๋ป๋ายแล้ว ในวันตี้ 9 มกราคม ปี๋ 65 เนาะ ก็ฝากเจิญจวนญาติโยมตังหลายไว้ล่วงหน้านะ รายละเอียดนั้นก็ช่วงเดือนธันวานี่เฮาก็ก้อยมาอู้ หมดฤดูกฐินกั๋นเนาะ เฮาก็มาอู้รายละเอียด เพราะบางทีเฮาประกาศงาน ญาติโยมก็ คนเฒ่าก็บ่ฮู้จะจ๋ำอะ งานใดเป๋นงานใดบ่ฮู้ทัน ช่วงนี้ก็เน้นกฐิน เน้นกฐินไป หมดกฐิน ก็มาว่าเรื่องเข้ากรรมนี่เนาะ เนี่ย ญาติโยมตังหลาย จากเรื่องเข้ากรรมแล้วเฮาก็ว่ากั๋นเรื่องทำบุญ เอาเป๋นเดือนๆ ไป แต่ว่าประชาสัมพันธ์ไว้ล่วงหน้า วัดวาใดญาติโยมต้านใดมีข่าวสารอะหยังจะฝากก็ฝากได้เนาะ บ่ขัดข้อง ถ้ามีไลน์ก็ส่งไลน์มา มีเฟซก็ส่งข้อความมา จะประชาสัมพันธ์หื้อ บางต้านว่า โอ้ เปิ้นยังบ่ข่าวหื้อเฮา เปิ้นยังบ่ข่าวว่าเฮาก็บ่มีข้อมูล บ่ฮู้จะเอาไปอู้ตี้ไหนอย่างใดก็ส่งมาเนาะ บ่จ๋ำเป๋นต้องมาด้วยตั๋วเอง เพียงแต่ถ่ายรูป แล้วก็ส่งเป๋นกระดาษ ส่งเป๋นอันไลน์ ส่งเป๋นเฟซมา อันนี้ก็ใจ๊ได้ละนะ 0998366322 อ้าว มีก็เข้ามา ใผจะอู้จ๋าก็ขอเจริญปอนโทรเข้ามา แจ้งผลก๋านฮับฟัง เอ๊ะ แม่เจ๊านี่สีอ่วมเหรอ อาตมาว่าบ่เย็นนะ อ่วม 25 องศา อุณหภูมิ 25 องศา ก็ว่าเฮาอยู่ในห้องอับ เปิดเครื่องปรับอากาศ 27 แล้วอากาศตังนอก 25 เปิงกับมันอุ่นน่ะเนาะ ในห้องนี่มันอับ จะได้ออกไปตังนอกก็คงเย็น ฮับสายก่อนเนาะ เจริญปอน เจ้า ว่าจะใด แม่จรูนเจ้า ว่าใดแม่ แม่จรูน หื้อหลานโอนไปฮอมร่วมกฐินนะเจ้า โมทนาเน้อ เข้าแล้วยังคะ ยังบ่ได้เช็คแต่แม่ อ๋อ เจ้า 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 โอน อยู่ดีมีสุข เจ้า สายต่อไป เจริญปอน นมัสการเจ้าท่านพระครูเจ้า จากตังใด แม่ครูละวันเจ้า อ๋อ แม่ครูละวันเมืองจี้ เจ้า วันนี้ ฟังชัดดี ก็จะไปทำบุญทอดกฐินเจ้า ดีแล้วเนาะ ทอดกฐินตี้วัด โอ้ อนุโมทนาบุญโตย เจ้า วันนี้ฟังโลกธรรมแปลก็คือ ถึงตั๋วเก่าเนาะ นั่นกะ นั่นกะ ต้องยอมรับอยู่กับมันหื้อได้เนาะ ท่านพระครู แน่นอน อันนี้มันของแน่นอน หลีกหนี หลีกเลี่ยงไปไหนบ่ป๊น ท่านพระครูเทศน์เนี่ย โอ้ มันเป๋นสารธรรมตี้เฮาจะต้องเตรียมตั๋วกั๋นแล้วเจ้า ใจ้ เตรียมไว้ดีตี้สุดแม่เอ๋ย เจ้า ช่วงวินาที ผ่านไปติ๊กๆ เนาะ นะ น้อยลง น้อยลงเนาะ เกียมไว้ เกียมไว้เนาะ อยู่ดีมีสุข วันนี้ตี้อันห้วยตองสักก็ดี ตะวามาตอนเนาะ 98.75 เนี่ย ถึงบอกว่าเวลาสถานีบ่ดังนี่ ญาติโยมเสียงดัง โทรมา เนี่ย หยังบ่ได้ยิน หยังบ่ได้ยินท่าน แล้วเวลาสถานีดังนี่ดักปิ้ง ก็บอกหื้อโทรมาบอกก็บ่โทร ญาติโยมแจ้งผลก๋านฮับฟังเน่อ ตี้ฟังห้วยตองสักนี่ชัดกว่าเก่า ก็ว่าดีก็บ่ดี บ่ดีก็จะแจ้งช่างเปิ้นได้ปรับปรุงขึ้นไป เจริญปอน เจ้า เจ้า นมัสการเจ้า ว่าจะใดตี้ห้วยตองสัก เดี๋ยวนี้ฟังห้องตี้ไหนแม่หลวง นี่ฟังห้วยตองสัก ชัด ได้ดึงเสาขึ้นอยู่กะ นี่อย่างเก่านั่นนะจ๊ะ ชัดอยู่เหมือนเดิมเนาะ เจ้า อนุโมทนาเน่อ สาธุเจ้า ของหนองผาขาวก็เหมือนจะวันตี้ 14 นะกะฮะ แต่กะ ตะกี้ฟังท่านชัยวัฒน์อยู่ หนองผาขาวเน่อ วันตี้ 14 เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ยว ศิลาพร จิตเตี้ย บ้านโฮงละปูนเน่อ ฟังคลื่น 98.75 นี้ ชัดเจนดีแล้วเด้อเจ้าเด้อ เจ้า อ้าว สาธุ กราบไหว้สา สาธุ เจ้า ศิลาพร บ้านโฮง 0998366322 เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่ต๋ามศรี อย่างเก่า ป่างิ้ว อ๋อ เจ้า ฟังชัดดีเนาะ เจ้า ชัดเจนเจ้า โมทนาเน่อ ลืมไป วันพูกก็มาอู้เน่อ ซองตะวาไปวัดจำลอง เปิ้นฝากมาว่า บ่ได้เปียมา วันพูกมาเจ๊าก็ฟังเนาะ 6 โมงป๋ายก็ฟัง ลุ อ้าว กดวางเหีย ถ้าอด อดอย่างนี้ อาตมาจะกดวางทันทีอะ เพราะว่าบ่เข้าใจ๋ ฟังกั๋นมาจัดเมินอะ บ่เข้าใจ๋ เวลาโทรต้องปิดวิทยุเหีย เจริญปอน อ้าว โมทนา สายต่อไป เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู จากตังใด ตังโกโก้เจ้า กาดก้อม โอ้ กาดก้อมในเวียง เจ้า แม่บุญ ก็ยากบ่าเดี่ยวนะ บ่าเดี่ยวนี้ โอ้ เจียงใหม่ เ ปิ้นกำหนดละ 10 กว่าชุมชนก็มาอั้นกับรุนแรงขึ้นติ๊กๆ เจ้า คนมันเคลื่อนไหวเนาะ คนฟ้าใหม่แต่มันมีในแดง บ่แดงเจ้า อ๋อ โมทนาเน่อ ก็ตังหลวงตังรัฐตังจังหวัดเปิ้นก็ต้องมีมาตรก๋านเข้มอะ ก็มาอั้นคนก็เคลื่อนไหวอะ ไปตังกาดนี่แม่ก๊า ไปตังกาด เจริญปอน อินดูเขาเหมือนกั๋น เจ้า โอ้ย ชัดเจนดีเนาะ โอ้ย ต้องสักอะ เสียงใหญ่ดี แม่แลงเนาะ เสียงหลวงเว้ยเนาะ แม่แลงชัดก่อ แม่คืนแม่แลง แม่แลงได้ฟังกั๋นแล้ว ฟังเดี๋ยวนี้เนี่ย บึดลองฟังผ่อเนาะ เจ้า โมทนา เอาคนน้อย คนน้อยเนาะ เจ้า ไว้ เหลือแหม 5 นาที เจริญปอน หรี่วิทยุเหีย หรี่วิทยุก่อน โอ้ บ่ได้ยินเมินแล้วนี่ โอ้ โอ้ บ่ โอ้ ได้ยินแล้วนะ เออ ลุงถอน ทำไมไม่ฟังกำกั๋นอะ ลุงถอนอะ ลุงถอนได้ยินแล้วลูก อ๋อ ได้ยินแล้วครับ โอ้ ไปเมาฟังวิทยุนี่ ฟังโทรศัพท์นี่ก่ะ ให้ถามปัญหาว่า เผิ้งตี้ลุงถอนนี่มันอยู่ เผิ้งมันอยู่ในบ้านเนี่ย มันเป๋นหยังก็หาใค่ถามว่ามันจะมีปัญหาเนี่ย เพราะครับ เผิ้งมันอยู่ในห้องนอนลุงถอนเนี่ยครับ โอ้ อย่าไปคุยมันก่ะ ถ้าคุยมัน มันก็จะจี้หัวน่ะก่ะ ไปเป๋นหยังก็เป๋นจี้น่ะก่ะ ไปเป๋นหยัง ถ้าบอก ลุงถอน ลุงถอนบอกขี้อย่างนั้น เออ บอกกล่าวมันแล้ว เออ อ่ะ เขาอยู่ด้วยกั๋นนี่ ขอจะไปย่างกั๋นเด้อ บอกเขาแล้วนะ เออ โอ้ แต่เช้า แต่เช้าของวันนะลุง เออ ดีละ มันเป๋นหยังเด้อ เป๋นหยังเนาะ โมทนา ถ้ามันจี้ก็จะเป๋นอยู่ เออ ถ้ามันจี้เฮา เออ ครับ เออ โอ้โห น้ำมันไหลขึ้น ป้า ป้าคนเดียวเนี่ย โอ้ ขึ้นเขาตุ๊ลุงน่ะ โอ้ เปิ้นฟังกั๋นเนาะ เจ้าตุ๊ลุงยองอู้ตั้งแต่เจ๊าละ ก็หาลูกนี่ก็ ตุ๊ลุงเนาะ เออ อาจ๋ารย์เนาะ เออ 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 ขออาจ๋ารย์อยู่ดีมีสุขนะ สาธุ ครับ ครับผม คนน้อย คนน้อย สายสุดท้าย เจริญปอน นมัสก๋านเจ้าต้านพระครู แม่กันดาก่ะ เจ้า ฟังอยู่ เออ เจ้า ใจ้ ใจ้ เสียงเหมือนแม่กันดา โยมบ้าน โอ้ สันขยอม บ่ใจ้เจ้า สันขยอมเจ้า สันขยอมสันทรายเนาะ เจ้า เออ ได้ฟังต๋อนสุดท้ายนี่ กรรมฐานแล้วก็เลยมาเปิด อ๋อ แล้วท่านออกพอดี เป๋นหยัง เป๋นหยังเนาะ เออ เออ ฟังดีนะเจ้า สาระดีขนาดเมื่อเจ๊านี่เจ้า ดีแล้ว เจ้า อนุโมทนา ฟังอยู่นะเจ้า สาธุ สาธุ เจ้า นมัสก๋านครับ เออ อันโยนกั๋นต๋อนสุดท้าย มากลืนกั๋นต๋อนสุดท้าย ปอจะลาแล้ว ลาแล้วเนาะ ญาติโยมเนาะ ก็เดี๋ยวตาง 104 ก็จะเป๋นตุ๊ลุงในวัง พระครูวิสิทธิ์ ศิลาภรณ์ ส่วนเครือข่ายคลื่นสีขาวนี่ก็จะเป๋นตุ๊ลุงดอยนะ หลวงป้อพระครูปฏิภาณธรรมทิน ส่วนอาตมาภาพก็ เดี๋ยวก็ออกรายก๋านไปก็ทำภาระธุระเรียบร้อยก็ห่มจีวรแล้วก็ไปปั๋นศีลปั๋นปอนหื้อศรัทธาญาติโยมเนาะ ตะวาก็ไปวัดจำลอง ตะวาเปิ้นฝากร่วมบุญมาตึงก้าไฟก้าหยัง เออ บ่ได้เอามาอ่านหื้อเปิ้น ขอโต้ษเน่อ คนเฒ่าตี้ฮอม เอาไว้วันพูกมาเจ๊า 6 โมงป๋าย ก็ฟังตี้แดนดินถิ่นล้านนาตี้ปี้อ้ายรุจิสมบัติ ก็ว่าจะฟังของป้อโดมก็ได้วันพูกนะ วันพูกวันเสาร์เนาะ สำหรับวันนี้โชคดีมีชัยกู้ต้านกู้คนเน่อ อายุ วัณโณ สุขัง พลัง